길고양이를 만난 여성이 있는데요. 이 길냥이는 여성을 어딘가로 끌고 갑니다. 고양이가 향한 곳에는 배수관이 하나 있었는데요. 길냥이가 자리를 비켜주자 배수관에서 나오는 새끼 고양이들, 바로 길냥이의 자식들이었는데요. 자신의 새끼들이 얼마나 이쁜지 자랑을 하고 싶었던 길냥이. 자세히 보니 옆에도 발 같은 게 삐져나와 있네요. 크크크. 이 광경을 본 이상 여성은 그냥 지나칠 수가 없었죠. 새끼 고양이들과 한참을 놀아주는데 이런 경험을 하다니 정말 복 많은 여성이네요.